안녕하십니까, 레드우드입니다. 조금 분위기가 바뀌었죠? 웬 주접더냐 생각하실 수도 있는데 그냥 재밌으라고 하는 겁니다. 보시는 분이 재밌으면 저도 좋습니다. 오늘 할 얘기는요, 패키지 여행과 자유여행에 대한 얘기를 하고 싶습니다. 한국에서 처음 여행을 시작하거나 아주 가볍게 먼 비행시간이 아닌 여행을 택할 때 동남아 여행 많이 선택하시죠. 그 중에 캄보디아 같은 경우, 제가 캄보디아에 있으니까 앙코르와트, 그 도시는 수도 프놈펜이 아닌 앙코르와트가 있는 곳은 시엠립입니다. 정확한 발음으로는, 여기 현지 발음은 시엠립인데, 최근 10년 동안 이 앙코르와트에 한국인이 다녀간 수가 연간 한 10만 명 이상씩 다녀갔기 때문에 대부분 여행 좋아하시는 분들은 앙코르와트나 주변 여행지를 다녀본 경험이 있을 거로 압니다. 근데 이제 시대가 완전히 바뀌었죠. 바뀌었어요. 왜 바뀌었냐? 최근에 신문 기사를 보면 30년 동안 지켜왔던 탑항공 문 닫았습니다. 하나여행, 하나투어도 최근에 항공권 예매를 제외한 그 여행, 패키지 여행의 그 고객 수가 엄청 감소했고요. 그 다음에 하나여행도 살아남기 위해서, 하나투어도 살아남기 위해서 모하지닷컴이라는 그런 플랫폼을 개발 중인 것으로 알고 있습니다. 저도 저 가이드를 신청을 했는데 그게 뭘 뜻하는지 제가 알려드리고 싶어서요. 뭐냐면 옛날 패키지 여행은 이렇습니다. 자, 3박 4일 캄보디아 앙코르와트 여행. 그러면 비행편, 날짜 다 정한 대로 모집을 합니다. 모객을 하죠. 그 다음에 1일차는 어디를 가고, 2일차는 앙코르와트를 가고, 3일차는 맥밀리아를 가고, 중식은 어디서 하고, 호텔은 무슨 3성급 호텔에서 한다, 2성급 호텔에서 한다, 그런 것들이 이미 정해져 있는 여행, 그게 패키지 여행이었습니다. 그런데 세상이 왜 바뀌었느냐? 인터넷. 자, 트립어드바이저, Get Your Guide, viator.com, 그 다음에 한국에서 최근 생긴 myrealtrip.com 등등, 이 사이트들이 뭘 하냐면, 자, 내가 가고 싶지 않은 코스, 예전에 패키지 여행에서 내가 가고 싶은 별로 마음에 안 드는 코스도 억지로 패키지에 가야 했습니다. 또는 가이드의 성화에 못 이겨서 쇼핑을 하거나 또는 기타 여러 가지 것들을 해야 했습니다. 패키지 여행은 그래서 쌌습니다. 가격이 굉장히 쌌죠. 대신 그 랜드사에서 얻는 것들은 무엇이었냐면 바로 여행객들을 쇼핑하는 데로 데리고 갔습니다. 근데 이런 것들이 너무 폐단이 많았기 때문에 이제는 더 이상 통하지가 않는다는 거죠. 왜? 예전에는 그런 쇼핑을 하면서 가이드들이 엄청 가격을 부풀려서 그 업주와 결탁을 해서 백마진을 챙겼습니다. 이제 이 시대에는 정보가 너무 공유됐기 때문에 그런 거 다 압니다. 그러다 보니 많은 분들이 이제 자유여행, 내가 가고 싶은 것만 가겠다, 내가 하고 싶은 액티비티만 하겠다라는 걸 찾게 됐습니다. 그 요구를 안, 그 고객의 니드를 안 이 비즈니스의 천재들이 바로 getyourguide.com이나 tripAdvisor.com, 트립어드바이저는 물론 중국에서 시작돼서 지금 어마어마하게
커지고 있죠. 한국은 그동안, 한국의 여행업계는 그동안 그걸 쫓아가질 못한 겁니다. 여행업계의 트렌드가 바뀌었는데도 그걸 쫓아가질 못했습니다. 이제 시작하는 단계죠. 근데 많은 사람들은 이미 한국은 특히 이 네티즌들이 너무나 정확한 또는 너무나 방대한 정보를 수집할 수 있는 국민들입니다. 전 세계에서 가장 우수한 민족입니다. 그러다 보니 현재 제가 있는 캄보디아만 해도 대부분은 앙코르와트가 있는 시엠립 혹은 시엠립 현지 발음입니다. 시엠립. 근데 볼 사람은 다 봤다고 봐야죠. 연간 10만 명 이상 다녀갔었으니까요. 그래서 현재는 어떤 상황이냐. 제가 갔다 왔습니다. 앙코르와트 사원을 봤던 사람들, 그 주변 여행을 했던 사람들은 아직도 물론 오긴 옵니다. 하지만 굉장히 많은 가이드들이 어디로 떠났느냐. 베트남 다낭으로 떠났다는 얘기를 합니다. 가이드가 먹고 살기 힘들기 때문이죠. 그만큼 여행객이 줄었습니다. 저는 프놈펜에 살지만 캄보디아 인포메이션 센터 CIC하고 파트너십 체결해서 지금 현재 프놈펜 인근에 있는 유적지, 알려지지 않은 명소, 사원, 유적지, 액티비티 등을 개발하고 있습니다. 프놈펜 자유여행 카페를 검색하시면 나오고요. 제가 파트너이기 때문에 부매니저입니다. 차사관님이 매니저고요. 차사관님과 저하고 계속 자유여행, 피트여행, 액티비티 이런 것들을 개발하고 있습니다. 물론 메뉴가 좀 있어야 되기 때문에 최근에는 2박 3일, 3박 4일 코스도 넣고 캄보디아 한 달 살기 프로그램도 넣을 예정입니다. 하지만 제가 오늘 드리고 싶은 말씀은 이제 여행의 트렌드가 바뀌었다. 그리고 캄보디아를 살아계셨던 분들, 캄보디아를 여행하셨던 분들도 이제는 프놈펜 인근 내지는 프놈펜만 있는 것 아닙니다. 오지, 정글, 한 번도 안 가봤던, 사람 손이 닿지 않았던 그러한 천혜의 환경, 아직도 손길이 닿지 않은 캄보디아에 많은 곳들이 있습니다. 저는 앞으로 그런 곳들을 소개해 드리고 싶습니다. 곧 이달에도 잘 알려지지 않았지만 치팟이라든가 캄보디아에도 굉장히 때묻지 않은 자연, 폭포 또는 정글들이 있습니다. 그것을 다녀온 뒤에 여러분들께 계속 영상을 찍어서 올려드리도록 하겠습니다. 감사합니다.